มุกดาหารครับ จัดกิจกรรมสภากาแฟประจำเดือนสิงหาคม มีการประชุมกับหน่วยงานราชการกันนำครับ ที่วิทยาลัยชุมชนมุกดาหาร ตำบลนาสีนวล อำเภอเมือง จังหวัดมุกดาหารครับ นายวรญาณ บุญนารา ผู้ว่าราชการจังหวัดมุกดาหาร เป็นประธานการจัดกิจกรรมสภากาแฟ ประจำเดือนสิงหาคม 2569 เป็นเทื่อที่ 7 ครับ ทับ 2569 ก็มีหัวหน้าส่วนราชการ หน่วยงานภาครัฐ รัฐวิสาหกิจ องค์กรปกครองส่วนท้องถิ่น ภาคเอกชน และภาคประชาสังคมเข้าร่วมกิจกรรมในพื้นที่อย่างพร้อมเพรียง กิจกรรมดังกล่าวนี้ครับ หน่วยงานในสังกัดกระทรวงศึกษาธิการครับ และกระทรวงสาธารณสุขเป็นเจ้าภาพการจัดงาน ทั้งนี้เพื่อสร้างพื้นที่การพบปะหารือ แลกเปลี่ยนความคิดเห็น รับฟังข้อเสนอแนะ และประสานงานร่วมกันระหว่างภาคส่วนต่างๆ ในการขับเคลื่อนการพัฒนาจังหวัดมุกดาหารให้เป็นรูปธรรม และแก้ไขปัญหาในพื้นที่ได้อย่างมีประสิทธิภาพ โดยช่วงท้ายของกิจกรรมมีการส่งมอบสัญลักษณ์เจ้าภาพในการจัดกิจกรรมสภากาแฟ ให้แก่หน่วยงานในสังกัดสำนักงานตำรวจแห่งชาติ เพื่อรับหน้าที่เป็นเจ้าภาพในการจัดกิจกรรมเทื่อต่อไปในเดือนกันยายน 2569 ก็นับเป็นการจัดงานครั้งที่ 8 ของปีนั่นเองครับ